ခဲ့ပါကျွန်တော်အင်မတန်မာနာကြီးရဲ့ကြားဆရာတယောက်ဖြစ်ပါကျွန်တော်လက်မှတ်2000ဟောလို့ကော့နေအောင်ထောင်ပြီးတော့မာနာကြီးခဲ့ပါဘာပြလို့လို့ဆိုတော့ကျွန်တော်အင်းဝါသားအင်းဝါရဲ့တောင်ဘက်တမိုင်ခွဲလောက်ကပင်ရဒီမှာအင်းဝါအေယဝီမြစ်မြောက်ဘက်ကဇကိုင်းဒုဒ္ဓဝီမြစ်ရှေ့ဘက်ကမလပူရအဲ့ဒီရဲ့ဒီနားမှာမန္တလေးကန္နဝင်းစာပေရဒီနားဖြစ်သွားကျွန်တော်ကိုသင်စရာမလိုဘူးကျွန်တော်တက်တယ်အဲ့တော့ကျွန်တော်လက်မနေချောင်းဟောလို့ထောင်းတယ်အမပြီမှာကျွန်တော်လုံးတက်တယ်ဟောတရားမှမရှိဘူးဘယ်လိုတွဲနေချင်ရောက်ကျွန်တော်စပြောမယ်မိုးဥကာလချောင်းကြပြီဆိုရင်တန်းလောင်ကျော်မှာပိန်ခေါ်တင်ခဲ့ရှင်ကျွန်တော်သင်စရာမလိုဘူးတန်းလောင်ကကျွန်တော်ရေချိုးတယ်ချောင်းပိန်ခေါ်ကကျွန်တော်ရေချိုးခုတ်လိုက်နောက်ချိုးခုတ်လိုက်လေဟာကျွန်တော်စာဘာမှသင်စရာမလိုဘူးနောက်ရွေးဥကာလမြူထသောခါရင်းတော်ရင်းဆွဲဆောင်မြဲဥလွယ်ကဒါနီးချက်ဆိုတာခါမှာချက်လေကျွန်တော်လာမတင်နဲ့ကျွန်တော်တက်တယ်ကျွန်တော်ရင်းနှောင်းသေးတယ်ရင်းဆွဲသေးတယ်ဒါနီးသေးတယ်ခန္ဓာသေးတယ်ဒါဟာခြေစလုံးကိုကျအင်မတန်ချက်ချက်ဆိုတဲ့ကိရိယာသေးဟေးအစိုးဝင်ချက်ချက်ရဲ့ဟိုတင်းကျက်တယ်ဒီမှာခါမှာကျက်တယ်ဒီသာတော်မီသမီးမကရေရပင်တွေလှသည်ရွက်ကိုစုံမဲ့မြန်လေးမဲ့လေရေရွေဘာမှကောင်းမသိသမင်းဖြစ်ပေါ်လာတော့အစိတ်ချောက်စိတ်ရှိသတိမဲ့ပုံတရားနေပြီသမင်းလေးပေါ်လာတာကြက်တူရဲ့အမီးလေးနဲ့တူအဲ့ဒါပထမအစဉ်ကကြေးမီးတယ်နောက်အလက်ကလေးညော်ပြီးလက်ညော်တယ်တတိယအစဉ်ကထအုံးဟောက်လို့ပေါ်လာတယ်အဲ့ဆင်းချီရောက်ကလေးနဲ့တူဆင်းရီပေါ်တယ်သရုတ်ဒဆင်ကသမီးလှသမီးလေးကြက်တောင်စည်းလေးနဲ့ရက်နေတဲ့ပုံသမင်းလေးနမငါးဆင်ကရီရတယ်ဟောဒီပြင်ရေရကြက်တောင်တယ်ဒါမှမဟုတ်သမလတ်ကြီးကတင့်တယ်နောက်ကျမှပင်တွဲအဲ့ဒါမသိရင်ဒီကရားဘာမှရတာမဟုတ်ဟောနိုင်တော်အိမ်တော်ဆိုတာပေတိကြီးတလားအမင်္ဂလာသဘုံညွှန့်ရှိကိုသုံးတယ်ဒါကြောင့်မလို့ကေသာထုံးပြီးသမီးမကရင်မီရေးလို့မရသေးဘူးလက်ညောရေးလို့မရသေးဘူးဆင်ရေးပေါ်သမီးရေးလို့မရသေးဘူးသမီးလှရေးလို့မရသေးဘူးရီရပင်တွက်ရီရရဲ့ပင်တွက်ကဲပြားလှသည်ရွက်ကိုပိုးမကြိုက်တဲ့ရွက်ချမ်းမတက်တဲ့ရွက်စုံမဲ့မြက်လေးမဲ့လက်ရေး၍ကိုလေးကိုသင်စရာမလိုဘူးလေကျွန်တော်တက်တယ်ဟာလို့လက်မထောင်းဘူးကျောင်းလေရလေသာလက်ဝဲရှူရင်းရင်းမှလေလရကဆူလောက်လမ်းတွင်မင်းလန်းရှင်သာသည်မြကွာဝဲကလျာယောင်ကောင်းပြားနှဲ့နောင်ဒီကြောင်းသည်ရင်ရှားလိမ့်မည်ဘာလို့မကောင်းမသိပြန်လိုက်တဲ့ဟာကျွန်တော်အသတိရကုဏအနန္တောဆရာဒီပြမမိမှဆူလို့မနေပရိဥ္ထာရအောင်သိသလားသိတာဗောအကယ်ဒမီ6ခုရှိတယ်အဲ့ဒါပဲသိမှာမဟုတ်ဘူးတယုတ်ကြီးအနော်တာမင်းဆွေတော်သွားပြင်တော့ပြန်လာတော့အေဝါမှာရအောင်မြင်ဖရာဆိုတာကိုယ်တော်သေးလောက်ရှိတယ်အဲ့ဒီဖရာလေးရှိတယ်သခိုင်းကဒီဘက်ကူရင်အဲ့ဒီဖရာရှိတယ်အဲ့ဒီဖရာကိုညာဘက်ကထားလေးသာလက်ဝဲလေးသာကြတော့သူတို့မလွတ်တတ်တော့မှတ်ထားပါနေပြည်တော်ကြီးတွေဟာအရှိပဲမြတ်မြတ်အန်တော်ဓာတ်တောင်မဲမြန်မာဂဗ္ဗေတအနောက်ပြည်မြန်မာစရိတမြဘွေမြန်မာဝန်သေးတအန်တော်ဂဗ္ဗေစရိဝန်သေးဆိုရဲဓာတကားကြီးလေးတကားရှိပါတယ်ကျွန်တော်အင်းဝါရဲ့အရှိပဲမျက်နာကအဲတနေ့ငွေတော်စနစ်ကျွန်တော်တို့တကားကိုဥဒီတကားလို့ခေါ်ပါလေနွန်းနူကြီးအင်းဝါတို့အိမ်သားကတကားပါတောင်မဲမြန်မာဂဗ္ဗေတနေ့လာကြသပြီကျွန်တော်တို့ကကျော်ဘုံတကားမန္တလေးကကျော်မိုးတကားအနောက်ဘက်မြန်မာမှာစရေဆိုတဲ့အင်္ဂါနဲ့ရာဟုကျွန်တော်တို့စံရတကမန္တလေးကစီစီတကနောက်ဘက်မြန်မာမှာဝန်သေးဘုံလုံးတော့ကြကျွန်တော်တို့ကလေသာတက
Malaya lazy juga. Ela, yang mimpi ni apa kata lisa juga, berapa kata binau kita, siapa yang lawi juga mah. Kalau lisa ber, senyum silat, tadi ya Ewa, panjang ini, lewat dorang iau. Eh mana lewat dorang ini situ ni le. Oh, salu mah, wenla, ilu mah, biola, ilu mah, awenla. Ini melani kita, mongro ingat ni, jono mongro ini. Sebab kali lawat dia, mungkin yang sembilan ni, sudah tahu kan? Nasi dekum ni, macam ni. Jono tadi, military was based upon infantry. Jono pemandu mana, sesi suara. Pakai kita buat dari kiri, yang lagi kiri, kiri dah masih sedikit saja. Jadi orang kerja mah bermama navy, bermama ida merupola. Ijong jono rumah pengundi. Jono soalnya baru main ni dali. Iji dekah nasi lena i, senana i lau iran ni. Amali ame alu jempat tu. Amalin ngatalah lebih daripada nak kari kumabido. Jadi apa pianan yang itu lah. Kalau jono buat merah, kalau ngap sure. Kalau jono jejang dia, tinggal gua tenun siru. Walau yang naik menaik kain me pede masa tua mami kaki mabai dia rujuk lali je bukan pesok. Ha, wajah kalai buat ni dah. Nyeji ulan nyam tak. Menain kain mek saja. Panumba pun mesti tak. Kali yang ngelung si dek. Kain di mek di. Jangan nyeji ni awal leh leh wala. Jangan apa apa biya. Melawai ni cemas di kacala. Elah mek dek lu fahal. Hekau mek di menin dek wak. Pak ong kwa. Pak ong kwa tu. Jangan apa yang tu wala. Melawai ni lu dah. Mek dek lu fahal. Lawai ni siaring lu dah. Kain dek lu fahal. Haha, jangan nomad dia. Permian Yunani negu dia, ogalung sama suna dosung nongsien namisien. Permian yang yali dia, namisien sien biang tili dia mepamapan malalu. Yunani yang udah sibuk sihku nabiang kaisau paa. Nama biang biar lari sedih kugwe ini birado. Permian suku ma pisah kau jadu terentuk. Ari juga kena mesukan nak pamer isi. Ari nak pamer ibu suara dia, juga suara ibu. Ewa kau malaya cintai lah. Tapi mungkin yari dia, yari lama sanksian nak kena turut, pukian nak kena turut. Mesti balik. Ayuh, ayuh aku niayo. Tukar sejuk, tukar kalau tu, sekuat nak piang, secang ni. Jangan rupa dulu, anu binya di dalam lah. Sekurun nampian tu dega, tersebut. Oh, di ni jenol, ada neja dega. Eh, anu binya lah ramai. Hey, sejauh ni mah, hari ini kau orang. Anu binya mah hukela. Hey, sejauh ni mah, di dah ini cikgu. Dah jauh bahang, ngamang jauh biar lah mesej di kugwe ini dihalo. Kerja mesej ni, yang long. Wajib awalnya, firman yang sebelum ini ini lah ini wah, ha jangan betul ni, jangan cakap ni. Hello, jangan rasa dia ni kila ke? Kila tu, siapa ni? Jangan nampak kaya ni lah, ni lumpun tu. Jangan siapa ni dia luar sekolah lah, siapa ni jangan rujuk lah. Ah, nak awi, amai mienat itu area ini dua bola tu. Siapa mienat itu area ini dan mana siapa kongsi area dua jenis lagi siapa, amai nak awala, cai cai. Siapa jenis nampak ni dia siapa mienat itu pun jual bola siapa. Tiap mienat kami yang buang buang, yang dia siapa, siapa yang mienat itu pun bila, ni mengalir dari orang ni. Siapa nyumpia dia letak di sini. Lain dia, bila dia, lain dia, sen. Ha, jono lada mesti musia, lemu lemnya kena semua mesti musia, dia mesti musia. Jono nyawali, ada dali, nuansia buat saya bu, lemu dia kena dia pasang elisia,
jono bama mesti tu siapa. Siapa nafran jadi dia, jono nyelung pun, jono nyelung pun mau mesti siapa. Siapa baru sore, ikhwa, ngaco, mem, baru, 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 mem dari si bilal. Jono set tu ibar. Nyawa ni minyak usaha, si bokar ni dah, si mungkin mungkin jono tapu mesti. Nyawa ni minyak usaha, dah way out deh sama. Sedeau piawi nila, ha, tuwe tengu bahagia dia tegen. Kau ni tengka, ha, mona mudu bahagia dia tegen. Ke orang ni ye, mampuli menga perlu dirasa semata dengan noi silang ini so, macam deh daya nari jauh membabil, paham tak? Eh, macam tu menelur juga kan? Jangan tu kita ikut dia. Jangan tu ni menyayang jangan tu ya. Jujur le, jaga mati we. Nampak tu dia sahaja. Pasal tu mangkuk we menelur cium, nyalur cium, cium ni dene. Kami je. Minyak mau menelur cium, nyalur cium, cium ni dene. Luar ni je. Cium ni dene, luar ni je tu dia. Era tenu dia, ha, tenu dia, baru ni kerjanya menyamala, eh, ubahlah, nampak tak? Bukan mah, ngajau, bukan mah, ngajau, ngatenalu, ngalaite, ngatenalu, ngalaite, ha, jangan ibu lori dia coba lah. ทุกเจ้าเนาะเจ้าเรามาหน้าเบี้ยก็มันออกจากวัยนะเจ้าเรามาหน้ากูจะเล่นมาไม่ใช่หรอเจ้าเราหาเจ้าเราเล่นมาทองเนี่ยเล่นมากูเกี่ยวเกี่ยวว่าโอ้เจ้าว่าแล้วเราเกี่ยงเจ้าเองกันเราเมียนี่เรื่องเมียงอ่ะปะเป็นดูแลคนเนี่ยเมียนมาจีเนี่ยเป็นยี่เรื่องเมียนมาจีเรื่องเจ้าเรื่องเมียนมาจีเรื่องเมียงวยเนี่ยมันกล่าวว่าเมียนมันเนี่ยกล่าวฮ่าก้องเราเนาะเราทำเงี้ยยี่เรื่องเดียวนั่นลูกฮ่าก้องเราอีกแล้ว ตัวอย่างนู้นยาบ้าสับเนี่ยรู้ยี่เกี่ยวไรไอ้ยาบ้าสับเนี่ยดีนี่เปียวดีจันทร์มันเงี้ยเต็มมือเยอะเลยครับดูเลี้ยงยี่เงี้ยบาลูเม่ไม่เปียวบาดเว้ยชาหน้าดูดีตั้งนานเลยเสียวนี่เล่าป่าเม่ดูเลี้ยงยี่เงี้ยบาลูเม่ไม่เปียวบาดเว้ยน้อยอยู่คลีตั้งนานเลยเล่ทองเส้นเนี่ยทองเย่เม่ ไปคงในกระเบียบว่าเบียยังรู้ท่องว่าคนนั้นใช่ใช่ชาวเซกูคนนั้นใช่คนที่คนนี้ที่งานนี้เราบุมันลีน่าจูงแล้วมาชีเดจมาไปมันยังรู้แค่มาในสายเสียเนี่ยสารนิพัตยังรู้ว่าสารนิพัตบอกว่าปีเราไม่ใช่ปีนั้นละเนี่ยสารนัยก็เนี่ยติดเชื้ออะไรรู้งะ สบินเกิดสบินเตียจอดดูฮัลโหลไปนักข่าวเนาะคลีเดียทราบใจด่าไอ้ที่มูกเดียลูเลี้ยงยี่เอ็มบาลลูเม่บิมิเปียวบาเก้ไม่บ่งทางเม่จะล้าโชเม่ล้าโบยิงล้าบ้าเม่ฮะมาลุงยาเปียงพังข่าวมาแล้วก็ฮะล่าเดียยาตาสบินไอ้ยาตาเปียวบ่เลย There are three kinds of dictatorship. First one is one man dictatorship. Second one is one party dictatorship. And the last one is military dictatorship. We don't want any kind of dictatorship. We love democracy. Aung San Suu Kyi, English Radio call, Janot Ninam Hobu. อันนั้นสิ่งนี้ต้องอาศัยเดียวเดียวอันนั้นสิ่งนี้ตบารีอันนั้นสิ่งนี้เสียอันนั้นสิ่งนี้ต้องอาศัยเดียวเดียวจนเราบ้ามันเลยมาขันไหนมั้งเอากรุ๊ปพี่เราเปลี่ยนชั่วแล้วอยู่ได้ยังโลกโมชันสักแค่โลกโมชันมา to every action there is an equivalent opposite reaction พี่เราอยู่กับคลีเดียสักจั่วเป็นยังไม่ก้าวหน้าหรอ ดูเลี้ยงยี่บาลูเม่ไม่มีเบี้ยวเว้ยพลานาดูดีตานาเร่เชียวยี่เล่าบ้าเม่ไม่บ่งทองเม่จะรักโชเม่ละบ่งโบยี่เล่าบ้าเม่
ฮ่าเจ้าเสียกองเด้อฮ่าบ่รู้ดอกเปลี่ยนพันธ์ขาเลยบ่ทีนี้จนรู้ว่าวนเจ้าเนี่ยไอ้ยาซะบียาซะซะบีนี่เป็ดกว่าทีนี้เดียวเปี่ยวซอหอบป่ะเด้จนรู้อานาชีสนิยั่วออกลงได้คามาบ่บ่สิรีไม้เด็ดหลุพอเด้ตอลันไส้ดันเนี่ยเลิกอ่ะทีนี้อ่ะเปลี่ยนแล้วตีซอยเลิกมาไอ้ตอลันไส้ดันเนี่ย เชียงเก่าป่าเลยนาเกะประมาณนั้นกูไม่ดีสักไงบาบูไอ้เราขมยาดูกันเลยงาเส้นนั่นเนี่ยเราเสียอาณาเชียงกูจอนล้านลายเลยจอนล้านสิทธิ์กูสปีชอบาร์โร่ไต่ไปแล้วมาลุกจ้าวันนี้แล้วอาซาเลยยาเจ้าจอนล้านหูจอนล้านที่จอนล้านมาลุกบาร์นี้แล้วเจ้าที่สักเด็กเว้ยมาไหวงงปุ่นยี่ยาบาร์ลูกจะมาพัฒนาอาชีพป้าจ้าเบียสอากูอากาศร้อ ยังงงบุญยิ่งกว่าคุยเปล่าเป็นรู้มันเลยบุญยิ่งกว่าคุยโซจ้าก็เอ็งนี่ลาเบ้กัดยี่ด้วยลาเบ้ตัวพี่โบเราเส้นลาเบ้ฮะตัวไรสิ่งใดอันนี้เนี่ยหูรูปใจนิรูปใจเนี่ยหูรูปเนี่ยดีรูปเนี่ยมันเลือกยาบ้านเนาะไอ้สิ่งใดอันนี้ปีด้วยเงี้ยงใจสับสับวอกสับวอกเลยหูยัดสุดเลยสักเอาตัวไรสิ่งใดเนี่ยไม่ยาบ้าหูขนาดนี้สับปีเชียวบ้าเนาะ ยัดเราเสียใครนะมาบุญเนาะเสียจอลันยินจอลายาออกมามองหน้ามองยาออกมาสบีเราเชี่ยวไม่เชี่ยวไรเนี่ยตัวขนาดเราเสียเดียวโพรงอาลูเราเน้นการนี้เรามองอะไรเนี่ยเราจะโน้ตอาปัตมาปาเยมาเลยเออจะโน้ตดียังมาสบีเปลี่ยนนี่เลยด้วยยังมาเลยเสียสวยอะไรเอ็มจำเยี่ยเสียเสียพินิจทาร์เลยด้วย จะโน้ตพี่เราจอนลานยาลาเว้จอนลานเนี่ยนะมาจะโน้ตว่าเลี้ยวยิ่งตรงไปหรอจอนลามาเลยเอารู้นั้นไวโอเลสลูกเข้ามาเลยจะโน้ตว่าอาจารย์มาเคยวาระอุกัยท่าดีหรอเจ้าลูกจะโน้ตอาจารย์ที่ป้องงานจะเนี่ยจอนลานเงียบเลยแล้วเดลี่ดีเสียสูบหรอยุ่ยเราจะโน้ตลุกเข้ามาเลยคือยุ่ยบาลี เออจอร์แดนสิ่งจากที่เราคณะโฮจาบาโอสบีเนี่ยเราเชื่อจาบาโอ้ปัตมาบาเบียดีเออจันโอกระยาสยาเที่ยวฉันไม่เที่ยวแล้วไม่เที่ยวใช่ไหมบุญยาโอ้ดาวอัฟริกาเนลสันแมนเดลาเที่ยวดูตู้ทองดีจ้าอีกชาติเขาอันลุดอันยอดเลย forget but not forget แม่จะน้องเพื่อนรถเดย์แต่แม่จะน้องสตรีรอยาบยาดีแต่สตรีย่าดีเออโอ้ซื้อว่ามาเข้าอย่างนี้จะน้องพยายามพิวามาเลยอ้าโดนนาเลยเพื่อมาพิวรู้เลยไม่ใช่บุญเนี่ยเราพิวมาดีปีนี้ก็บังก็มาลุกแต่ก็ไม่มีอะไรพูดได้เลยฮ่าโตเรมาวันกิสกิลุยาโตเรมาโตเรมากะลีรีกะลีรีเพื่อนเขาลูกเขาเลย ฮะเป็นอยู่ตรงทุลุยาจะรู้เรื่องอะไรกันไม่ใช่เรื่องหาดูรู้ใช่หรือเปล่าลูกไปทางเดียร์ข้างเลยดีข้างเดียร์ไปรู้จักอะไรนะเออตัวเราไม่จองรับพี่ว่าเจ้าตัวเราพามาเลยจะเอาเงินมาบีบข้าวกูว่าชิ้นเศษชิ้นก็จะรู้ชิ้นเล็กๆยี่ห้อพี่เด็กโค้ชจะจ้างคนเอริมาจะต้องว่ามาบีบว่าจะยิ้มไปตีอ่ะ ฮัลโหลมันมีแม่แต่งานเสร็จแล้วหรือไม่ไม่รู้ลูกคนเลยโคชาเลยสาวคลีดีคนดูดามันเนี่ยวันนี้ทำไมเนี่ยลูกยองอะไรของมันก็ที่เดียวฮ่าอย่าลืมเด็กตัวนี้อาชาการที่สามวันมาโคชาจะไม่ได้ไปเอ็นยูเรียนนักจะอันนี้เสียจ้าแล้วแต่ก็ต้องมาเสียพี่อันนี้เสียพี่เด็กแล้วเราคลีกาพี่เด็กคลีกาพี่เด็กที่จะอุ้งเขียนว่าเว็บบี้หรอดูเลล่าลูกจ้ะ ดูเลยลาลูกจ้ะอาชาสัญญิสัญญุมีก็มีหรอกเจ้าจะบ่นหนูคนเดียวปารุบ่นหรือเส้นเนี่ยเล็กเท่าตัวเท่าจ้ะบ้าไปเลยไม่ได้หูเออจันโอตินีอาสุยจันโอยุ่นเด็กจันโอเอจันโอยังสาวบุคลิกพ่อแม่เราบ่นลาพ่อแม่พ่อหนูพ่อแม่พ่อเนี่ยบ่พ่อพ่อมาไม่ได้หูปารุบ่นจันยูเรียลุยลีจันโอสีมากระลีเดียวลาเลย จะน้องสาวโหยอยู่ทาเดียร์เสียจะน้องลูกไปทำอะไรมาลูกวันนี้กว่าคุณย่าสาวละคู่ชาเลยบ้ากว่าฮะพอไปรู้เรื่องเสีย
Mereka pesan mesti buat. Ngapa kau ini dia le? Macam mana ini? Hello, tak kau lagi le? Mereka ni ubi-ubi. Ubi-ubi ni orang susu lori ni jalan meyi. Jadi kini, bukan yang lalu je. Mereka selanjutnya sekarang dia ni betul yang lalu tu agak longgeng yang ini dalam. Agak longgeng le yang dia, mereka pada bukit dia, bukit dia. Hello, di kong, kau jaga kau lagi di kong, amai. Kau ni bawa makan orang pilih di bawah ni dia. ใช่เอ้าพี่ว่ามาอุ้มยาเด็กยันเราสาหัวเบียร์ลาลาเร็วสาหัวงาลูเด็กตัวงาลูกูเลยเล็กเท่าจีลูกคนเดียวไม่ต้องมีเล็กเท่าเล็กเท่าคนเสียจ่อวารองงาเรียจ่อยเองไอ้เสียรู้ยี่หรือบวยยาเมียยาลาลาเป็กขาลาซุเป็กขาลาดีลาก็จะลาเลือดเป็นส่งกี่เรื่องขามาเสียรู้ยี่เป็นแต่เนี่ยเสียรู้ยี่ที่พานรู้เนี่ย โน่นน่ะมหาดาวไม่รู้มาแล้วพี่อ่ะลูกชั่วตัวพี่อ่ะเฮ้ยเบลบอกเลยงั้นเสียอีเบลบอกเลยตุ้งเนี่ยเจ้าเสียเปลี่ยนบอกเลยบอกเปลี่ยนกว่ามาแล้วว่าพี่รู้เรื่องโอ้ยขอหลับตุ้งนู้นเนี่ยเสียอีบอกเลยลูกชั่วด่าเราเองเราอย่าตั้งใจเลยมาแล้วบอกพี่อ่ะไม่ใช่บอกพี่อ่ะบอกเลยลูกชั่วด่าเราบอกแล้วว่ามันทำอะไรเอาเลยบอกพี่อ่ะเฮ้ยเสียอีเงี้ยอีเบลแต่ไม่รู้บ้างมาเลยมันจะพูด ไอ้แม่ตาเสี้ยมาบอกไอ้แม่ตาเป็นมั่งมาโป้เป็นมั่งมาเป็นมั่งมาเจ้ามาเสียเดียร์เจ้ามาเสียแกลาลาฮอริกูโบจอยเลยวะปลุกจ้าที่จ้ามันยังเดียร์เขาบ้าไอ้แม่เดียร์เขาเนี่ยแม่ยาไอ้แม่ยูเรียสาโฮซายเดียร์เขาอยากมีสาโฮซายประมาณนี้ปาลีเจย์เจย์แต่ยังไม่ได้เจย์เจย์เปล่าสาโฮซาบุกเอาไอ้ที่นู้นเขาเลยแต่เนี่ยเดียวสาว อาซาดามีดูเรียนยอดตัดดูอาซาดามันบอกว่ามีการเป็นไปดูเรียนยอดพากันอีตัดดูยันมีอีกที่จะมาช่วยเราอาซาตระตัดดูไหมที่มาเป็นตัดดูอยากขอซาตระบอกว่าซาตระกูเป็นนักช่วยเจ้าหนุ่มหนุ่มข้าสุ่ยไหมเล่นเนี่ยใจดีอาเจ้าเบี้ยวเบี้ยวเราไม่ได้อาเจ้ามุ่ยเรียกเจ้าองค์นับอยู่ปุ่งอยู่ริบเบี้ยวมาแล้วว่าเพียพากันตัดเม็ดลาลาเรา ดาริเตวาริพยาวิริมิพยาเนี่ยมองโนเป็นราชีมองโนพยามองโนตั้งเมตตาเราพยานมาลีดาริเตวาริพยาแค่นั้นมาลีเพี้ยไรเนี่ยพยาที่กันมีพยาที่กันมุ้ยจะมาลีจุดที่จะมาลีจุดที่ยาวมุ้ยบ้างอันนี้มาสักจะละกันที่มุ้ยมีพยาที่ละมาจะละกันที่มุ้ยมีอันนั้นว่ามันกันเนี่ยวิริ ที่เมื่อสักครั้งเจ้าลำสันนี่เรียบร้อยอย่างจุดที่จำมันหาเดือดดิปีนั้นก็ข้าวกินก็เลยท้าสาวอะไรอันนั้นเนี่ยเดียวสองชักใครเนี่ยเสียวได้ขยันเนี่ยชูพระเมียอายุยาเลยสมุทรสองเนี่ยมาพระเมียอายุยาเลยสมุทรสองเนี่ยมาจ้าเดรัมตัวเนี่ยจงจงเตี้ยบีร์อเมริกาเจ้าหน้าที่องค์เจ้าสบายอยู่ขยัน แห่เนี่ยเรียกอู้ละเราสมัยยานี่ต้องใช้ถ้าก็เลยเนี่ยชีสว่าถ้าก็เจ็ดก็เจ็ดอีกอย่างละอเมริกาก็เช่นเช่นเดียวมันไม่มาละกูงงกูเนี่ยเออกูอ่ะลูกอ่ะลูกเจ้าเสกใครมาเจ้าเสกมีตาเสกไงจะรู้เลี้ยงอยู่ในสิ่งไหนเนี่ยเสกไงอยู่ไหน ทางรู้เนี่ยเล็บปัญญาอย่างมาลู่เวียนสาเรียวเทตมองยิ่งห้าหัวใหญ่เลยอีลู่อะไรรู้มาสาเรียวอะไรเทอมาสาเรียวเทไม่อะไรอาอุมาที่กองยาดูไม่อะไรฟูชาเลยบ้าบ้าตัวลู่เวียนสาเรียวเทเลยจะดูกี่เพลงอ่ะเส้นเส้นไงเนี่ยทางรู้เล็บปัญญาอย่างเดียวทางรู้อยู่อ่ะเล็บปัญญาอย่างเดียวว่าไปนี่นี่เลยว่าเอ้า แต่ก็ดูมาบาปีจังสิ่งละก็เลยมีอะไรบาสันูเรียบมีมีนั่นเนี่ยบาบ้าข้าเรียบเออเด็กวัยเจ้าหน้าที่เลี้ยงสัตว์ชูเรียคงนั่นมาชูต้องเรียกกูข้าคงนั่นมาชูอะไรนั่นต้องเรียกกูมาเรียเสียมาเปลี่ยนใจจะไม่ยากอ๋อบาปีจริงไหมพี่จะว่ากูว่ากูว่ากู ยิ่งมาที่มีเด็กเนาะเช่นพ่อเลี้ยงมาสักเดียวบ้าบีนั่นแหละความจริงใหญ่ก็บ้าบีที่รู้ดีมันจะเป็นยังไงล่ะ
อาชุดเดียวเวรเองอาผู้สูงเลยเสียเสียเดียวเราเล็บใจดีก็เอามาเลยตรงนี้เดียวบ่ให้ไปจ้ะเด็กก็ดูบุ๋มยี่ละบุ๋มยาเจ้าสิ่งนี้เลยจ้ามาเจ้าเนาะเจ้าเนาะมาจ้าวบุ๋มเจ้าเนาะพี่มาในเด็กดูเจ้าหน้าเจ้าเนาะมาในเด็กดูเจ้าหน้าเจ้าเนาะตาหมีดีมาในดูเจ้าเนาะหมีอย่าเด็กดูเจ้าหน้าเลยตู้ลุงเลี้ยเสียเจ้าเนาะเด็กดูเจ้าหน้าละเจ้าเนาะพี่ตัวเองหาได้ฮอลลูนเดียวแม่เปลี่ยนที่ตัวปูเนี่ย ก็ไม่ได้นอกจากมีอะไรบางอย่างมีเนี่ยเอาไปทำไมจะรับเพียงเจริญพิบยาตัวเพียงยี่เนี่ยตู้ซีเนี่ยเพื่อชิมเองเลยยังงงมาบ่าวอิงแลนด์มาบีรอตู้ใส่เบบีมาซีอ่ะเอามันเลยเพื่ออะไรใจเลยยี่ซาดีกว่ามีอะไรไหมมาสู้อย่างแต่ก็ดูเจ้าหน้าที่ใจสิ่งนี้ละจะไม่รู้เกี่ยวมาสู้เลยกูจะน้องสุยซาเสียเราอย่างเดียว เออจะน้องน้ำนี่เลยจะดูเจ้าหน้าที่เราชี้เราเด็กดูเจ้าหน้าที่อ๋อจะร้องร้องนี่มาละกว่าไปยาโยลินจะคุยเนี่ยจะนายเราก้าวเสียไม่โจรยาเจ้าว่าละฮ่าเอาใจยาละเด็กดูเจ้าหน้ามาจะร้องร้องนี่ยันนั่นดีในงานยาช่วยเชี่ยวข้าละภาษาโน้ที่ดีที่เยสเดียวจ้าละเรื่องแม่เด็กเราเรียนยาอีกคนจ้าเลย นี่ปัญญาเด็กตัวนี้ก็มีดาเด็กตัวนี้ตอนนี้ปัญญาเด็กตัวเดียวอยู่เลยรู้เอฟเอ็มสเตชันนี่ใหญ่เลยมันเลยเอฟเอ็มเชียร์เอฟเอ็มฮ่าไอ้ยาพามูวิดีโอเลยจะลงทางยังไงบ้านมองมองท่องจองอะไรเตียงกูเสือคอนเสิร์ตเลยไม่วิดีโอเที่ยวจันทร์บ้านเด็กนี่มาบ่าวกว่าเลยไม่รู้นี่ปัญญาเด็กตัวนี้ไม่ได้บ้ามากสุดเดียว วิรุณีลงวิบากว่าอันอันที่เลี้ยงสิมีอะไรอยู่อายุกูมีอะไรไม่มาดีมีโอทูบอิเล็กทริกแอนฟ้ามีปีนยามามาบ่าวไม่รู้เจ็บตัวลงวิบากว่ามีปีนยาเจ็บตัวอันนั่นแหละสิ่งที่เราเรียนนั่นแหละสิ่งที่เราเรียนก็มันใช้ฟ้าเวทเลนติลาไม่เอาเลย ใส่วัดจะมาอยู่ใส่วัดจะคุยใส่วัดจะตัวนั้นมาไกลเราไม่ใช่ได้เลยอันนี้ก็เนี่ยมันมีอันนู้นเป็นคอมพิวเตอร์เนี่ย DRONE ดรอว์เลยมองดูแม่ดีแม่นิวโอ้ปากกิสตานมาชี้เอลกาเจียนบงเจนี่ดีจ้ะถามมาไม่จับนี่ปัญญาเจ็ดตัวแล้วไม่จับยูยูวุ้นลาติมาแล้วไม่จับ ยี่ยมุเจ็ดตัวเลยมันจะรู้คอมพิวเตอร์เจ็ดตัวคอมพิวเตอร์เจ็ดตัวคอมพิวเตอร์เจ็ดตัวนุ่มๆแล้ววางมีเทียนเล่มมาพอจะโอ้ยแปดแบบนี้ฮะโดยยศเด็ดดูดิเบ้เออจะโน้รู้จะโน้รู้ How many ages in education ปีนี้เข็มเนี่ยเข็มจีบเลยประเดี๋ยวบ้ามันเสนาบุจะโน้เรียวเจ้สิงห์ห้องคุ้มกินในไล่บีรอเสนาบุ จะนอนดีน่าจะเป็นเจ้าอะไรดีน่าจะเป็นเจ้าอะไรเนี่ยแต่แกเกรงปัญญาชี้เนี่ยจู้ดูแลเราเลยเออเอาจะนอนด้วยปัญญาเอกเกตต้องเกี่ยชิดอาตมาปัญญาเอกเกตอยู่ใหญ่เนี่ยปัญญาเอกเกตเอ้าสร้างอะไรจุกเกจิ้งเลยก่อนก็มุกปัญญาเนี่ยเลยเกรงเดียวกันลุงโยกี้ว่าปัญญาจะนอนลุงโยกี้ดีแล้วนี่ชาวสวยดีหรอโตเร็วไม่เลยอ่ะไม่มีอะไรมาปัญญาเนี่ยเนี่ยยังไงก็ได้ ก็ลุงแย่แม่เสียดีอเมริกามาด้วยเลือดชาติสิยังไม่จำไม่ได้เลยก็เราเพ่งกองพี่ดีนับผู้บอกพี่ดีเนี่ยที่จะไปสู้พี่ดีอเมริกาดีใจจับบ่จ้าพี่ดีชีวิตท่านอะไรก็มาแล้วชาวบ้านก็ดูโอเคไหมก็มองก็มองก็ส่วนหน้าบ่เอ้ยเราก็เสร็จแล้วจะไปดีเลยก็ไปก็มีปัญญาเดียร์ดูดีอาจจะเราปัญญาอีกก็ลุยเนี่ยลุยยังจะเรา อเมริกาเด็กคือยังเข้ามาเลยทำยังใส่ยูเด็กคือดูยังลูกเข้ามาเลยจะนอนดูยังยังไงกันจะรู้ฟีลรู้สึกรู้ความใจรู้ความอะไรสมองก็เป็นรถฟอร์มใช่ยังรู้เบ็ดเพดานี่ฮะคลิปผู้เชี่ยวชาญเนี่ยดูเบ็ดอเมริกายังเนี่ยล่ะยาผมยังยังเด็กยุ่งยากใช่ยังเด็ก พวกผมนี่อะไรอะไรแก้ไม่ได้เราเดียวเนี่ยจะมาเล่าเข่าเข่าออกมาได้หรือไม่แก้ได้เดียนเออจะนั่งร้องยิ่งใหญ่ขนาดเลย
Hani dunia le lemah serius ni, nanti putus tu amal ni dia. Kau ini ada cerita kau tak? Esok nuru hari ke nanti tengah ni. Nampak dia punya ikik yang tu, amai. Siapa yang ni? Yang ni kena punya macam tu. Kena ada seni dalam ni, kena jauh ada seni dalam ni. Siapa yang nuru langsung? Tapi yang kau mau beli? Ini macam apa? Cuba jalan. มีบาสยาผู้บ่าวกลิ่นยาเก่าสุดยอดจริงกันยาอีกคนละธรรมะยาอีกที่เนี่ยดุริยาดุริยาอีกอันยาอีกเลยดุริยาดุริยาอีกเนี่ยจริยาดุริยาอีกเลยอันยาอีกเลยจริงกันยาอีกเนี่ยสุดยอดยาอีกยาไม่ได้เชื่อเพื่อนเลยมีบาสยาดาวกลิ่นยาเก่า อาสนุกันปัญญาเอเยอะเลยเจ้าสังฆปัญญาเอเยอะมันยังไม่ได้มีบาสยาดาจูเชบ่าวเกลียดปัญญาเก่าอ๋อสังฆปัญญาเอเยอะเลยมีบาสยาดาจูเชไก่บ่าวเกลียดปัญญาเก่าฮาริมากุมดีรบามุสุบาปัญญาอีกุมันดีรบุเก้เจ้าหนุ่มปัญญาเอเยอะเนาะสักเก้าเดียวมั้ยเจ้าหนุ่มชาวจังอ่ะเสียมิ้นตู้เอ แต่เดี๋ยวนี้ช้ากับเดี๋ยวนี้เดี๋ยวนี้เมื่อตัวเราอ่ะอ่ะคุณสมัติยิ่งเล่าไม่ได้อู้เทียนเยอะอ่ะเป้อู้เทียนเยอะจังเนี่ยเสด็จยังไงเลยเจ้าก็คุณเทียนเยอะเจ้าลูกค้ายังลูกค้าอะไรก็เขาเทียนลูกค้าเลยนะเฮ้ยว่าที่เกิดมือเบลเออเจ้าเสียสุ่มเลยยังไงเจ้าตัวเจ้าตัวนี้เล็บยาวเนี่ยเดี๋ยวนี้ยังไงเดี๋ยวนี้ต้องยาวเลยเราสุ่มเลือดจัดยาแล้วเจ้าบ้า เออจุดนั้นเสียมากเป็นอะไรเดียวไหมเกลียวดีเกลียวไปดูเย่เลยเฮ้เมนตุมาเสียมากเมนตุของสุราสายเด็กขาตรงเนี่ยกล่าวนั่นเลยก่อนลูน่าไม่เอาโกงเนี่ยยังเด็กดูเจ้านาลีเจ้าไอ้เจ้านาลีเนี่ยยังเด็กดูเจ้านาลีลูน่าไม่ไปดูเลยโกงเขาเนี่ยกล่าวน่าไม่ไปดูเลยเมนตุของเขาเนี่ยไอ้โกงฮะเมนตุของสุราเกล่าวนั่นไม่อยู่อะไร มันไม่ต้องไปยืดดีละดีละเลยเสียมาต้องเล็กเท่านั้นน้ำมันเจาะซาลบะอุจจาะต้องนานยังอุจจาะต้องมียาต้องบัวกันเสียยาเลี้ยงเจ้าเสียเลยชาบุญน้อยยิ่งจะเกิดสุบยาต้องนานยังไอ้เรื่องนี้ทำยังไงจะยังไงมันไม่ใช่วิญญาณเลยพวกเขียนเช้ากว่าลูก โอเคชาวบ้านลูกนี่เนี่ยกูเชื่อเลยกันนะมันมีเจลีนี่เมื่อกูเนี่ยนั่งดีวีด้วยในเมฆหามูเลลีเลเอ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 เ
ยาจะไปงูยาเลี้ยงสัตว์จะอุ้มเจ้าเก็บเสร็จยังคงมาชิวอุ้มยามาปูนาโนยมีมีมาบ้างยินดีแก่กว่าลีมีใจในมือลีเดียดีตรงโอ้ยมีมุมเหตุยุบวิจงันวิการีเบียกว่ารู้ก็มีบ้านมาบ้างยินดีแก่เลี้ยงยาตาลิสูนับบามาว่า มิกาสมรานี่นั่นน่ะแต่ไม่มองเชียงบีไม่ไปสู้กูเลยเนี่ยยาวมาดูกูลาปาริกาดูจับมาแล้วลงทะเบียนเส้นเนี่ยแต่งามุยมุงตรงจ้ะช่วยทำให้ยืดคัสเซงะเราเนี่ยเกิดดูมองช่วยลงเว้นบาดเจ็บไม่ดูโอ้ฟาริกาอยู่แล้วก็ตุนามะวงลีเล่บอกติดจัดเดชานาเดียฉันเอาที่นี่เช่าด้านฉันเอาจะอายันเดียวนะมุ จะนั่งมาคู่ไปตามนี้คนยาวชีนี่เช่ายาวชีแต่เรื่องอะไรเช่นนั่นล่าละพวกเนี่ยอันนี้ตามนี้คนเอาเรื่องพากินนี่เช่าเรื่องพูดดีเรื่องแบบมาแต่เรื่องอะไรสาธิตเราฟังหมดเออจะนั่งเจ้ามาเช่าในบาร์เรียบาร์รูในบาร์เรียจะนั่งมาเจ้าบ้ามันจะพูดจะนั่งกงตีเลยเช่าได้ไหมเชื่อว่าจะบาร์ลู ไอ้กระยาลีบ้ามามาลีที่เอโดยูคือเย่อะไรวันนั้นเราพอดีช่วยเจ้าเขาจ้ะ
amali body sejauh mana, uye ni saya dah lihat leri malgari ubi neri, he ngat ni ye, eh eh uwa, eh kya u, ya beli ya ya pinji saya ni dah mai saya, aku uwa eh kya u, ya bukan ngat aye, aku bawa mama kuli ngiye kuiye mau ye lu kore, yuan dan kuiye lu kore, ada kira uye uye lu kore, hello tu bawa mama cium u, sedang ni kita kalah ni. Mereka bilang, oh ayah ni mah pade na, yang lupa desa dengan kacit deh, tuh, mereka ni lah, sahaja bilang mah sahaja ni sekolah ni mah lecet dah, di kau malin ni, di uyan ni, uyan ni ni kilo ni ada, kita dulu ni zaman ini dah tenai lu, oh besu ni zaman ni ibu ni, tiada zaman ni ibu, zaman ni ibu ni, mah, ah kena siapa ayuh mesti ni muda, mana macam ni, ah. Jangan wujud lembah. Elok jangan ha. Pinjai itu juli panggu begitu ya. Tapi beda. Pinjai itu ananda saja bola lebi lo, lebi lo kesal ni. Abu ada ni. Tengah easy. Kanan beliau. Ada ni mana? My father's name is Ubabe. Kalau ni dia kalau tu pun nama Ubabe. Elok jenuh semia. My father's name is Fuku Lizu. Siapa mama bibu? Tu je nama Yelu. Ha, siapa ni cha? Elok siapa? Oh, beri orang no question. Amin naga me. Siapa dia ni? Elok ini ayu siapa? Uniform aku pergi dia. Tapi dia dah ya. Ha, malam dia rugi. Jangan mabio ye mana mabio me. Ini ayu dia. Kali kelam lu korang, tahu ini lah. Buat cai, hayau wujud, ayau wen, ha? Macam apa buat? Yang ini ni buat cai ya tu, macam apa buat? Hendu lah macam apa dah terlalu, ni buat cai ni. Mana buat cai dia macam ni? Ni tu, tapi kong buat cai ni kong cekuk, tapi buat cai ni kan? Ella ni apa jauh dah ni? So so dah ni nasi buat cai dia kong. Mata pernah gua hisap dah. Gua dali tu pula lupa jadinya dua hari. Dali aji mai muda dah. Anak ini mah. Kong dia ni bawa ni mata pernah. Ngan ni ni okey dua hari ya. Jono mabio ni mau dia. Jono mabio ni dua hari. Jono mabio ni dua hari. Oh, mata pernah lupa dua hari. Nyaiwe. Selang kiri. Jadi orang tengah ni mah, mau tinggi ni sudah kau, bung tu tinggi ni. Jadi orang sah jen tinggi kau ni kau. Mau tinggi ni, memi mai, memi sah saya dah angkau. Cuma belum. Jadi orang ni pura dia. Aku lu awang beri aku lu, bayi je mami. Lelah, mulalah ini ni mah, mesti u. Kita lelah ini ni mesti u. Bolong sekarang ni dia macam ni. เมื่อกูโง่กูโง่เหรอนอกจากข้าวที่เราทำอันนี้บอลลูนเลเรนส์ส่วนใหญ่ที่ทำบุญที่เจ้าเจ้าบุญกูเลี้ยงชีวาที่เราทำไม่รู้คนนี้กูไม่มีมายไม่รู้จะใช้จะอ้างว่าหรือไม่เป็นไรเป็นมาของกูฮะของลูกไม่เป็นไรอาจจะเป็นอะไรก็ได้นะอาจจะไม่เป็นอะไรก็ได้นะอาม่าเป็นไม่เป็นเฮ้ยพ่อเปลี่ยนเรื่อง นะแต่เป็นไปได้อันนั้นอันนั้นเป็นเราเราหน้าเลยว่ามีเขาจะบอกแต่ละงาคู่เราคู่เอาไปจ้ะที่นี่มันชิดได้เนี่ยจะทำยังไงสุดเด้อฉันต้องพยายามจะเอาคู่เราหลุดมาพิจารณาปุ๊บยาไปรู้ไปลองเล็บยาทำมันดีเดี๋ยวที่ใครเนี่ยชิดได้เนี่ยเราคู่ได้เฮ้ยมาจะเอาคู่ได้ถ้าพยายามที่ใครเนี่ยคู่ได้เออ แต่เราที่มองไปในเม็ดในนางานนาเลยงานนี้ที่ได้ยินอะไรดียินได้เยอะจะเท่าไหร่เป็นรัวสองงานวิ่งอุ้งเชียวนั่นเม็ดสองเนี่ยแต่เราบอกคนเช่าอยู่ใส่ยาโจ๊กยี่เนี่ยชอบโก้เลยจะกู้ยาซะฮะเป็นรัวต้องเล่นสิปารีสก็เอาเย็บเป็นรูปแบบยา ดาบเรียนเอาสองนั่งเลยที่สุดมาเป็นลูกว่าปั้นจุ้ยนาเลยเอาเยี่ยมที่แม่เข้าลองสิ่งสองไอ้สองอ่ะเป็นสองลูก
Mawen Oshaw, ain't never to talk me outside. The wrong I don't come. Two answer. This is in car. This is in the car song number. We do up and do we now do up. We do up song. Mawen Oshaw, that means how many. The wrong mob. The wrong mob, but you let you. The wrong man, my teaser, me hate on mob. Hey, hey, hey. Darrell, Darrell. Pay the mother, your bonjour. Pay the mother. ไปรู้ว่าเป็นสิ่งที่ใครสั่งนำไม่พิจารณาแต่ก็มองหาเราไม่มีกุศลที่สั่งนี้นำไม่ไปเลยล่ะไม่รู้ดีเดียวมันเป็นมูลค่าเป็นมังกรเลยไม่ดีสิ่งไม่รู้เราต้องช่วยเราเลี้ยงมีปีเสียเยอะบาลีเยอะมากเลยไม่รู้มาทำไมเราไม่รู้กันเลยว่าเจ้าพี่จะไปแต่ก็มองหินยาเย็นแต่ก็มาดีดีเราเมียเราเมาดีดีพี่อ๋อ สาเหตุอะไรยังไงยังไม่ตกลงเปล่ากายข่าวจะอะไรจะรู้ว่ามาสาบีอะไรได้ไงที่ไงเลี้ยงมูลละก็บ้ามันเจอละเอ็มดันยึดไข่มาดีละเอ็มดันที่ไงดีละจะรู้สาบีอะไรกายข่าวเอกันไงกายหน้าแต่จะเอาสุสาลุสาลิงสาเวสันยังไงเนี่ยแต่ตอนนี้ยังทำไม่ได้ยังเอาได้ไม่หน้าดี แต่ผมทำสิ่งใดไว้ได้ใช่นั่งเองป้าเราเข้าจุดบ้านใช่ป้าผมมาอุ้งยิงเอาหุ่นเฮ้ยเป็นแบบสมัครกายที่เดียวสาลูที่เดียวจัดเลี้ยงที่เดียวเจ้ามือที่เดียวป้าเราสิเฮ้ยอย่าไปมันงาที่เดียวงาที่เดียวนาที่เดียวนั่งเองที่เดียวมาที่เดียวจีนเอาจีนเอาประมาณว่าคนเลยตัวเฮ้ยอัตราดับดีสุดเฮ้ยส่วนนี้งาส่วนใด อะไรก็ต้องมาตับุได้ยังมาซาบุทุกใครก็ตะเกะใครก็นาตะเกะข้าวไม่มาตับุข้าวไงมาตับุกายมาตับุฮ่าฮ่าดาวยาวเลยมาเป็นไงใครสระเกะใครยาตะกี้ซาเลยมาตับุเราเว้มาตับุเส้นเรามาตับุฮ่าที่เชียงนี่จะได้ยังไงมาเป็นไงบูละตัวมันจะได้ลิเบนไม่เป็นไงบ้างเนอะ ตัวดาลีจะพูดจ้าดาลีเราดาลีเราเจ้าอะไรเนาะสมุทรดีไม่ได้หรือเปล่าเนาะเอรีนะพอดีกายสาลูจันทร์นี่เดาปัสสาวะอันนั้นมาเดาเขาดีง่ายง่ายนายง่ายง่ายง่ายไม่ใช่ไม่เขียนก็เจ็ดเดียวเขียนเราเจ้าช่วยไม่ใช่เนี่ยเจ้าเชื่อจ้าแต่ยังเป็นตัวกายสาลูจันทร์เป็นตัวเบี้ยว จะเปลี่ยนเปลี่ยนสารลงได้จะเปลี่ยนหาเปลี่ยนไหมเฮ้ยงานงานนั่นนี่นั่นไงไม่ได้ปัจจุบันเอเขียจะดีเอเขียเดียวกันมันเลยมาตัวก่อนโอ้ตาดีกูเข้ามาดีต้องเชื่อเลยไม่ใช่บ่มีเลี้ยงตัวรู้เลยเนี่ยอาชีพเข้ามาดีอันนี้ชีวิตเข้ามาดียังเปลี่ยนเลยเลยเลยยังเปลี่ยนเลยเลยเลยจะบอกน้องว่าดิเพียงสองกลางชีวิตเนี่ยการเงินอะ ยังเปลี่ยนไม่ได้อะรู้ปัจจุบันเอเขียป้าเราดูเรียกเขียป้าเราดูจะเรียกเขียป้าเล็กใช่ไหมเขาอย่างนี้ยังเปลี่ยนฮ่าฮ่าการยังเป็นมีประมาณสามปีเปลี่ยนยุคเจ้ากรรมมาเป็นที่เราอยากโอ้ที่เราอยากโอ้ที่เราอยากโอ้ยังเปลี่ยนเรื่อยๆยังเปลี่ยนไปยังเปลี่ยนกว่าไปยังไงนะมันเล็กยานอะไรชิดเด้ ใจเก๋ชื่อสารลงตาเดียวเด็กใจกายตาเดียวเด็กเข็นเดมินเดนาตาเดียวเด็กเข็นเข็นเดมาบุปัจจุบันเกี่ยวกับเจ้ามือดูเด็กเกี่ยวกับท่านสูงตาเด็กเกี่ยวกับดาวนี่ดันไปอะไรเข็นเดเฮ้ยเอริสลาฟานิเซนิจิองค์ชายมีนันเดชาเดียวกันลูกคนสูง ชีโตลิปอิเลียนนิกเฮ้ยปุ๊บสัตว์ปุ๊บแค่สัตว์ชีปุ๊บสัตว์ยังเที่ยวกูเลยลารี only one person his name is Ugole he's a teacher เอ้ยนี่ล่ะแล้วจะพี่จะยังมาล่ะตัวนั้นเมื่อกูเลยอยู่เที่ยวเขยตัวเสียเฮ้ยปุ๊บแค่เลยจ้าลูกเสียกูเลยลารีสุดลูกก็เก็บได้ เสียเยอะตุ้งจะไปเยอะอุกุลีเราเขาเรียกอยู่เลยมันก็มาอุ้ยอะมาพี่อาจจะดีแล้วอะดีเลย
ตุ๊กตาเนี่ยยีถ่าดาปุ๊บแฟดถ่าดาเออปุ๊บแฟดดิโซโซเลบาวซิลาดิเลยบาวอี้ตรีโลกอะไรไอ้หนูนี่มาวะเว้ยยงนี่ยีถ่าดางวยเป้อ่ะมะโลโลยีถ่าดาบ่ฮะเราพี่เลยเค้าจะปุ๊บแฟดดิปุ๊บแฟดดิงวยเป้อะมาเนี่ยเอาอะไรเอ้ยยามะโลเว้ยตุ๊กตาเนี่ยยีโลกอะไรงวยเป้อ่ะมะโลโลยีถ่าดา ผมว่าเนี่ยบ่มามีตะมีรู้ตัวซื้อได้รู้ดิทุกข์เนี่ยยีจ๋าจ๋ากูปุ๊บแฟดดิโอ้ยเป้ยังไม่รู้เด้อเอออะล่ะผมจะปุ๊บแฟดมามอยู่เลยเดี๋ยวมันจะมาเจอกันนานนักสักเดี๋ยวเลยจะมาชี้โตเล่ปอกดีกว่าดายาดากะตัดชีชีเนี่ยตัดนี้ชีจ๋าชีนี่ก็ซะไปเจอเลยแต่เราชี้เสร็จตะเนี่ยชีอ่ะยิบไปเลยอุ๊ยเอ้ยน้าเนี่ยน้าเนาะขวาเนี่ยน้ารู้ไม่เอาเฮ้ยกองเนี่ยซุ้มมาล่ะ 140ရည်ကျင်းသမားပါရမီသွားတော့သီဘောမင်းရဲ့စောင်းစရာကြီးဒေဝအင်တာမောင်ကြီးကသာမဏေဘောင်ဝင်သွားတယ်ဝင်သွားတော့သူ့တပည့်အစိုးတော်လေးရဲ့ဘာဘာဖေဟာသခင်တက်ပြီးပါဦးဗျာအဲငါရဟန်းဘောင်ရောက်ပြီပဲမတင့်ရပါဘူးလွတ်ပါဗျာဘာဘာတက်ပြီးပါဗျာဆိုနမူးမစားတိုက်တော့ကဲကဲလာလာလာဆိုပြီးတော့စိတ်ချရှုသတ်ပတ်ပြုတ်တက်ပြီအဲ့ဒီမှာယရုညက်ကလေးပါ ถ้าแกมุลีจุลุติไสมตันไหนแกตัวไหนงามเองปิรอดีปอมมาลีอ่ะดีกะกะลีไม่ซวยเนี่ยยัตตะกะอโตก็ปู้อยู่ซวยพ่อนี่อ่ะเป็นโหลเล่นไม่ได้หรอกจ้าเราพ่อนี่ใส่ซวยแค่ปอมมาลีปู้ไม่ซวยเนี่ยลีซวยหาลีซวยหาปู้ซวยอาจารย์ดูซวยรู้ไม่อยากรู้เนาะลีซวยอาจารย์ชื่อ เออดีกว่าอย่าตัดสิเราดีกว่าอย่าตัดสิเราเราก้องน่ะเราก้องน่ะอูเต็มไม่เป็นน่ะเราจะรู้กระยาเสียเดียวไอ้นี่ซาดอกเซ็งเนี่ยเรารู้เสียเดียวสิทธิ์ต่อบาดิเด้อทีนี้ไอ้นี่เต็มไปไหนเนี่ยเสียดิชื่อไม่เป็นหรอกปัญญาก็ผิดอ๋อจองกระจองจัวบาดิปัทมะจองน่ะ language difficulty กายิกาวิทยาเนี่ยเอบีซีดีตัดเนี่ยสาปีจองจองจองอ่ะดุติยาจองอ่ะซับเจคติฟิคัลตี้ผมอ่ะเสี่ยวงลองนี่เดียวก็เอบีซีดีตัดดิกายิกาวิทยาตัดดิตัวเนี่ยบาดาแยกขึ้นแต่มีละขอได้คันดาบีละดิสาปีดีเนี่ยตัดจนๆๆ6ครั้งอ่ะครับยายีอ่ะเอ่อเหมี่ยวจ้ะเหมี่ยวจ้ะเนี่ยยาวจนๆปอปูลาขึ้น เอ้ยมันนั่นเนาะยังบ่าวจุก้องละก้องละสู่เวบัดตองจีนลุบไปแล้วคุยกันได้เนี่ยเจ้าน้ำเลยบาดแผลเจ้าไม่ย้อนได้แต่ก็ต้องยกตัวมาเสียเส้นเนาะมาอ๋อมาลีก้องดาเนาะมาเลยเย็นนี้ซ้อมเลยไม่ย้อนหนูไม่ซ้อมนี่ม้อนี่มีเลยมิ้วซ้อมนี่เนี่ยยกกันนี่เลยล้อมนี่ยกคุยมาเส้นเลยไปเปียวเปียเสียเส้นนี่ตาไว้ ရာပြောဝဲပြောကြောင်းချေရီမဲ့ဝဲဆိုလို့မိကြံတော့ချစ်တော့တင်းသည်ကြည့်တော့ကျွန်တော်ဆရာတင်မပြောမယ်ဘယ်သူကဘယ်သူမှားတာလို့ပေါ့ဆရာနတ်စင်တော်ကသူ့ချစ်သူရာသာဓာတုကလေးအရမှားတာဆရာဘာလို့မှားတာလို့ပေါ့ဆရာနတ်စင်တော်ဆိုဝါခင်းလေစစ်ပြေလေဆရာခြေထောက်ထွက်တော့မှာမဟုတ်မှားတာဆရာဘယ်လို့မှားတာလို့ပေါ့ချစ်သူရဲ့ဆောင်းတဲ့မယုံစရာပါဘူး หน่วยมะซ้นเสียบ่าวบุลีลีลีฮ้อหลุหมอเสียบ่าวบุลีบิรอยกแจงเลยบ่าเมซุนีเนี่ยหนีหยอกจันดีแลอมลีงามมาลงอายุมาลางานนี้พี่เรายกผู้ขาคว้นเต้นนี่ลั่นตีเยเคยมะซินเลยเป้ตุ่แลมะล้วมบ่าย่อโหเจ้าพี่เสียสิมีตาเวตะซาเปียวเวเปียวย่องฉิ่งสิมีญาบ่าเปียวเสียชื่อหลุบ่าเล่แม่เวซุนุไม่แจงดอกชิดตุ่เต้นนี่ มันเลยรู้ไม่เลยจริงมันนั่งเสียนมาดูชิดดูชิดทุกเดือนก็ชอบไม่ละก็ได้ชีรู้ไม่รู้บารีรู้ไม่มารีรู้ไม่ยารีรู้ไม่เข้าชิดทุกเดือนเลยมันก็ง่ายเลยไอ้ชิดทุกเดือนเลี้ยงสัตว์เนี่ยอเมริกันมีมารีตันมูลาต่อเลี้ยงว่าวันนี้ตุ่นเน้นเท่านี้เท่าอย่างนั้นเนาะแต่ตุ่มมารีตามนายามาทุกปีนิมานนี่ปลาดีนี่ก็วัวตาวันนี้ นับดีชอบใจกันนับดีเงยลีนับดีพิเศษยาซาดาจุกเลยอ่ะตะบ้องยกนี่ปัดออกมาเบ้ฮ่าไอ้เจ้ามาก้องนะทีนี้ไอ้ที่เป็นไปไหนเนี่ยเสียเลยไม่คิดหรอกเจ้าเนี่ย
อันนี้เสียก้องเนี่ยประมาณ3ปีด้วยตลอดยินดาเสียตลอดก้องนี่ที่ตาอุทิมาจะต้องไปลาจินะจะต้องลาไล่ตัวนอกออกชีสุเป็นอย่างไรนั่นล่ะเจ้าแก่ยังเป็นเล็บปานจะช่วยยิ่งจะมีหมดนี่สั่นละนั่นไล่อุ้มละบางทีวันเดียวเราเนี่ยบ่งนำมาจะยังไม่รีอายุตาลุกที่ไก่นุ่งอ่ะโดยน้องยังสมองได้ชนิดนึงอ่ะเลิกอ่ะดี ไปเนี่ยแม่นั่งเล็บปานเนี่ยใช้ยาเลยจนในลิ้มว่าเปล่าหน้ามุกเจ้าหน้าอมอยู่ไม่ใจเลยไม่ละเลยใครอยู่อ่ะอู้จี้เลยจะต้องไปใจละที่อยู่อ่ะจะต้องไปลาเจน่ะจะต้องการเป้าหมายคือยาวละอู้จี้เนี่ยมีวุ้นจะต้องเนี่ยมีบ้างอู้จี้จะร้อนเจียนสักเที่ยวไกลเลยลูกจะต้องอยู่สาวไม่รู้อยู่ว่าเที่ยวไกลว่าจะบ่ เออจนรู้ว่าจุดนี้ไงเออเครียดเสียเปลี่ยวสูงนั่นดูว่าตะเชนี่น่าท้อตะเชนี่อะตะเชนมันเนี่ยมีอุ้งสีเลยฮะบางวันสีดำเขาสีรู้กับแม่เขาสีรู้บาดุมาเลยตุ้งยืนน้ำเลยบาดุมาเลยจำไม่ได้บุตุ้งไปได้หนีไปเป็นยามหนีไปเกลี้ยไม่ทราบปู่ยามหลวงดาวคือลูกนี่ยาละสาเรียลบ้ามาจัดยังไงมั่งจนเราเรียนรู้แล้วมั่ง แต่เชื่อโยมอยู่สิโอ้ก็ทำไมอยู่อ่ะสเปเชียลซอฟต์ผู้สอบผู้ป้าสามีเนี่ยใส่เนี่ยตัวเชื่อดูดีอ่ะใส่เสื้อเชิงบาสซอฟต์ทำไมนั่งเรียนตัวเชื่อแต่ดีอ่ะตัวเชื่อไงทำไมเราสูงเนี่ยตัวเชื่อปีรุษซอฟต์ปีรุษตัวเชื่อสเปเชียลซอฟต์ผู้สอบผู้ป้าสามีเนี่ยใส่เนี่ยตัวเชื่อจะรู้เอว่ามาทั้งเดียร์ชิ้นเด็ดนั่นเด็ดนั่นมันเราเมนูเนี่ยบาดีเราเล่นได้ไหม นั่งสวดเรื่องอะไรยองยี่ร้อยหลุดออกมองซะปีเดียวหลุดแล้วเรื่องมีอยู่ซะทุกเมื่อเช้าน่าซะยากพยายามยองยี่ร้อยไปเช่นกันยิ่งสุดยิ่งก็เลยขาดยองปีจะลงเงินทุบประตูเต็มเงินเต็มบีเมื่อเช้าน่ามีเยสุมาฮะยองน้อยทวีปยาเปล่า บ้าเหรอพี่อ่ะน้าอุ้งสวดเรื่องอะไรลุดเดียวยองนี่เราทุ่วเลยพี่อ่ะสุดโต่งเนี่ยสวดพี่อ่ะตะเคียนก็เราไม่จีแต่เจ้าเชิงชาจีนี่อ่ะลุดเดียวยองนี่เราไม่ช้าหน้าแบบนี้พี่อ่ะไม่กองหน้าเลยไม่กองหน้าเลยเอ้าคุณสาวผู้ป้าสาวมึงเนี่ยใส่เนี่ยตุ้งเชิงตุ้งเดียวเชิงมาสาวจะรู้ชีวิตนี่พงศ์หรอกพ่อจะรู้เบี้ยจะรู้พงศ์หรอกพ่อเบิกละล่ะพ่อมาเร็วเบี้ยเดียวกันละพ่อมาจะรู้นั่งตัวเอง มูลเดียร์นี่เกี่ยวกี่เงินไอ้มาเราไม่เอามูลเนี่ยกูเสียเราเนี่ยละยาดียาละกูรู้ดีเลยเจ้าเพ่พงจันทิเคทุนจันยันสุวะเวดาวไม่ยาไม่เห็นเราอเมริกาพงเราอยู่ซาบุยมูลเนี่ย นี่ได้ใช่กี่ตัวนั่งยากันอยู่ยากสิเลยยูนายสาวกูบอกพี่ดูเอาสิเลยอาเขาเลยนะเราไปหาพงศ์เอาไปดีมั้ยมึงมีกูเสียเราไม่ใช่ไหมยี่เดือนเช่นเอ้าเชิงมาสามกว่าแต่ที่อันเช่นคะแนนเดือนเช่นสุดทำไมรู้สุดเดี๋ยวเราไม่รู้ไม่รู้ว่าอะไรไม่รู้ท่าอะไรไม่รู้ กงเจ้าลุงมุ่งเป็ดสุดกงเจ้าลุงบอกแม่ลูกกงเจ้าลุงบอกพาลูกพาแลนด์อะไรเช่นนี้นี่อากงเจ้าลุงนี่เสียยี่เดียมาทันเต็มเลยทุนซีเมย์เดี๋ยวแกอโมบีนี่ก้าวโมบีนแล้วไอ้ที่มาฮอลลีมาอุ้งจุ้นบูชาเนี่ยมันจะตาข้าโอเลยค่ะมาอโมบีนี่ปูยาเลยไม่แต่เราพูดมีอะไรเถอะกันทุนซีเด็ดเช่น ยาโรเย่อะไรมาเนาะทำไมทั้งสิ่งเหล่านี้ก็เนาะจะรู้เรื่องที่มาจนเต็มเต็มแล้วพอเป็นเส้นเป็นมีจีบะเว่ใช่ไหมแต่มองลงก่อนท่านเนี่ยจะรู้เรื่องว่าไอ้ในยี่หกสิบเจ็ดจะรู้เรื่องว่าอายุเรียนเต็มสี่จะรู้เรื่องว่าจะรู้จะเนี่ยหมดทั้งเงินที่เนี่ยหมดไปเลยใช้เงินที่ไรจะรู้กลิ่นอะไรคุณเดียวไม่ใช้เงินอะไรใช้เงินอะไรไม่เบี้ยวจ้ะ แม้จะดีนะช่วยอะไรมองนะเว้ยอาผู้ชายยันใส่ใจดีนี่ยังกูต้องรับรับรับทำไมเนี่ยรู้เชียวเนี่ย
Ayo ya tu ni yang tuan. Jangan tuan. Jangan tuan ini, jangan ni. Jangan suami ni, ni ni cuaca awak. Jangan semua, jangan kau. Kau lah jangan ni asal tu naik lah, dia ni. Macam tu sahaja tu. Sama ini awak, lah ini tu biasa. Jangan udah memilih. Ayo tapi wei juga ni. เขาข้าจะปอกเนี่ยจะมีป่วยละที่ข้ามีป่วยละนี่จะจะเราเนี่ยเอาล้านอะไรโอเคเจ้าเรามีสิ่งที่เราจะเอาใจกันซึ่งเสียเนี่ยฟังว่ารู้เดียวผู้มีเดลโลกยาวข้าจะต้องได้มีเดียวผู้ใหญ่บอกว่ามันเลยไม่ดีเดียวตัวเป็ดเดียวเดียวโอ้เจ้าหน้าที่ไม่รู้งานเดียวไม่เคยนั่งเสียเส้นจะเส้นอะไรหน้าดีที่เรา มีเสียงอะไรที่ได้ยินได้ทั้งหลายที่อาจจะมองมองดูพอจะได้ยินรู้ไทยก็ได้ฮู้ฮู้ฮู้ฮ่าก็รู้นั่นแหละมันคนนั้นเดียวได้ยินดีกว่าตัวเล็กมันขนาดเจ้าหนุ่มก็พยายามเลยเปลี่ยวเปลี่ยวฮ่าคุยมาเจ็บปวดเลยเจ็บปวดเลยมันเลยรู้อยู่ไหนเนี่ยฮ่าฮ่าแต่จะมาดูนั่นแหละเล็กแค่พี่รับดีรับดีมาที่นี่เราต้องให้พ่อเปลี่ยนเยอะให้พ่อเปลี่ยนเยอะให้พ่อเปลี่ยนไปจะรู้ดีได้ ที่สุดว่าโอเคก็ได้สุดว่าเจ้าต้องไหนเนี่ยแล้วแต่ที่เท่าตัวมึงไอ้เราตั้งใจตั้งใจกันแล้วแต่ตัวจีไม่ต้องไม่แล้วแต่ตัวจีที่พ่อแม่มาแล้วเราไม่กันแล้วเลิกเลยนะไอ้เราแล้วเราไม่กันแล้วเลิกจะมาโอ้จีดูบ้านจีสิโลเนี่ยตั้งใจทุกอย่างมันจะเรียกอะไรเนี่ยนั่นสามมาเนี่ยตั้งใจกันยี่ยี่เลยโมโมโมลาหมองดู เลลีลาหมองดูพงโนจีโลตัดดอกเสียตัวรวยยาโอ้ยังว่าจะรู้เรื่องอะไรมาไหมตัวมันสันนิษฐานดีเทพิดาที่อะไรโมโมโมละมองดูเลยลีลาหมองดูเลยลีลาหมองดูโมโมโมละโมโมยิ่งสมองใครโมละเมียงานนี่ดีกว่านี่ฮะฮะพอใส่รูปโมละเมียงานนี่ดีกว่านี่นั่นจ้ะ ตัวเราเลี้ยงเลยเจ้าเราไม่เลี้ยงเลยเจ้าเราเลี้ยงได้ตายเจ้าเราไม่รู้ดูดูมาบางคนเลยไม่บาดเจ็บเลยนะเจ้าเราเลี้ยงอะไรเจ้าเราน่าสั่งมาหันเนี่ยเด็กกันจะไปเก็บจะไปนี่ที่ตาซื้อเลยปัญญาทุกข์ไม่กล่าวเลยไม่มาเรียนเลยไปเจ้าเนี่ยจ้าจ้างมาปัญญาทุกข์ไม่กล่าวเนาะพี่ลูกบอลมาสตาร์ยี่ยอโรชีพี่จูบามีมาสตาร์ยี่ยอโรชีเจ้าพายังวนไม่กล่าว บางทีมันเราจะตั้งนิยมหรอมากเลยมาเย่ดอกเลยมาเย่มากเลยมาเย่ลุงยาวเอามากเลยมาเย่ลุงยาวเอาที่บอกเลยเนี่ยฉันรู้ตัวอย่างดีที่บอกลุงยาวฉันว่ามาสลาลุงยี่ท่านมาสลาบาดีอันนี้ไม่ได้เล็บบะหมี่เนี่ยฉันว่าเป็นเบาลาเป็นเบาเลยจ้ะเอามาลิตรละมามาอีลาลาลาละมา ตั้งอารมณ์สิเนี่ยพี่อาปอกจุ้งเนี่ยจุ้งตั้งอารมณ์สิเนี่ยจุ้งจะมาเนี่ยจุ้งจะเจ้าหน้าดิฮ่าร้อนเนี่ยจุ้งเลยเราได้ดูดิสารละมาพี่อาหอยจะมาหอยอันนี้ไม่ได้เล็บแบบนี้เล่เลยอ่ะจะต้องตีนี่ล่าละที่อ่ะออกเล็บแบบนี้เป็นเช่นนั้นที่ตัวงาบริมาณนี่ไม่อาศัยจะไม่ละให้กันมาละให้ปอกจุ้งละให้ เล่เลยอย่างนี้เล่อะไรที่อย่างเฮ้ยเฮ้ยฮ่าจะรู้อย่างคือเจ้าตัวนั้นเนี่ยต้องมาเอ้ยที่บอกเปล่าพี่จะรู้มีเนี่ยจะรู้เนี่ยเปล่าเราว่าจะรู้ที่บอกเรื่องอย่างนี้เราสั่งเนี่ยเด้งจ้าจะรู้มาเต้นเราไม่ใช่เต้นละเยอะเยอะฮะจะรู้เจ้าวันเนี่ยเออจะรู้ตัวยาเสียพี่ยาเสียพี่ตัวคือเราบอกตัวอ่ะชิคกี้พายนี่แหละตัวยา ไอ้ที่เรียนนี่ที่สูบยาบอมลาเมื่อตัวบอมลาเด็กชิ้นใหญ่เป็นยังไงพี่อาแต่เสกอาไปเป็นสูบยาเนาะชิ้นใหญ่อันที่กาลาโรตรียาลาบาเวนิวอาเยอะเลยอะไรนี่นู่นนี่ต้องดีมาไม่ตั้งยันเนาะนั่นเองลูกที่จะเล่นเนี่ยคู่เที่ยวสูมาเที่ยวสู ที่เรียกจะเล่นเช่นโมเรียยูฮันยูโตเมโตโตเมเออจุนรุ่นยี่เกตเราไปยังหรอโมเรียกีตรีด้วยดียาเดมันเลยมาเล่นเจ้าลายอ๋อเอาไม่เล่นจุนรุ่นยี่เกตจ้างคนนั้นไปแต่ยาจันนี่น่าเสียหน้ามา
A being a quick, in a quick, not quick phone, in yet, yo, a being a quick, you got a one phone company, a drink quick, you got a Bama Ubang company, quick, a quick phone, let alone yell now, baby. Nay, Loki, Pony Mila.说那桥娘来不让住家，再有几处细布的嘞毛，俺们嘞是回家好好。哎呦，这种这种路个边的都最叫，看这种哈里个边的有没有？我这边的哪生意的嘛？看下来，俺家不嘛，俺家菜伢子说恁理解了没有？俺家说恁那生意的。俺家的辣，三亚的风山，八强的肉干，风干也特别么的，咱那一级的，咱里边的，嘿，咱几来是，那我这样的叫狗们，哈哈，那是让咱几岁呢了，就是让幼儿园的，他们那是叫狗，这个没见到见用。俺家的辣，三亚的风山，八强的肉干。风干也特别的，咱那地气的，咱里边的，嘿，咱地来气的。叫寡妇呀，就是你们叫寡妇，哈哈。啊，不说那时候起来吧，嘞，干啥的，都来不起来的。哈喽，都来玩嘛，我八呀一百啦。别人有这样子我告诉你